Campuchia miền thôn thiên mà nú bởi cộp đòi cột nợ phiếp nâng cắn tay tràn. Land Rover nằm chỗ nâng trái trái bắt đách một đòi cửa hôn OMA Cambodia. Ai cột đòm bằng đất ất sông hến lược làng thá cô nữ dụ bài át thị phiếp lờ vì sai thôn thiên mà nú. Bạn bằng cân cao vì nữ dụng lờ vì sai thôn thiên mà nú ập đúng nâng cao bằng đòm bằng đá chung nín. ធ្វើឲ្យមានការរីកចម្រើនទាំងបរិមាណនិងគុណភាពទន្ទឹមនឹងនេះការបង្កើតកិច្ចសហប្រតិបត្តិការជាមួយប្រទេសជិតមិត្តការស្វែងរកអាហារូបករណ៍ក៏ដូចជាការបង្កលក្ខណៈងាយស្រួលដល់យុវជនអាចទៅបន្តការសិក្សាបានបច្ចុប្បន្នកម្ពុជាមានធនធានមនុស្សមានសមត្ថភាពខ្ពស់កាន់តែច្រើនគ្រប់កម្រិតជាធនធានប្រកបដោយគុណភាពខ្ពស់ដែលនឹងកំពុងចូលរួមក្នុងការងារលើគ្រប់វិស័យទាំងសាធារណៈនិងឯកជន របស់រដ្ឋាភិបាលប្រទេសនូវែលសេឡង់សម្រាប់ឆ្នាំសិក្សា2028ដល់2029ចំនួន16រូបនៅទីស្តីការក្រសួងការងារនាប្រតិថ្ងៃទី14ខែធ្នូឆ្នាំ2022ឆ្លៀកក្នុងឱកាសនោះដែរឯកឧត្តមបណ្ឌិតអឹតសំហេងបានចូលរួមអបអរសាទរចំពោះនិស្សិតជ័យលាភីអាហារូបករណ៍ដែលត្រូវតែសិក្សានៅប្រទេសនូវែលសេឡង់ព្រមទាំងបានកោតសរសើរនៅសមត្ថភាពរបស់មន្ត្រីវ័យក្មេងដែលបានប្រឡងជាប់អាហារូបករណ៍ទាំងនេះចាត់ទុកជាសក្តានុពលដ៏ធំក្នុងការចូលរួម
ដែលបានបង្កើតឡើងក្រោយពីការប្រឡាយពូជសាសរហូតដល់បច្ចុប្បន្នដែលកម្ពុជាបានបង្កើនធនធានមនុស្សមានសមត្ថភាពក្រោមការដឹកនាំប្រកបដោយភាពឆ្លាតវៃរបស់សម្តេចតេជោប្រមុខរាជរដ្ឋាភិបាលរបស់យើងក្នុងនោះដែរឯកឧត្តមរដ្ឋមន្ត្រីក៏បានផ្ដាំផ្ញើជូនដល់និស្សិតអាហារូបករណ៍ក្រៅពីបទពិសោធន៍ដែលរៀននៅក្នុងសាលា ត្រូវស្វែងយល់ពីបទពិសោធន៍នេះបន្ថែមទៀតចេះជួយយកអាសាគ្នាចូលរួមសកម្មភាពសង្គមជួយផ្សព្វផ្សាយវប្បធម៌ជាតិយើងនិងសភាពការព័ត៌មានត្រឹមត្រូវពីក្នុងប្រទេសធ្វើខ្លួនជាយុវជនបន្តវេនរបស់កម្ពុជាទន្ទឹមនេះឯកឧត្តមរដ្ឋមន្ត្រីបានចែករំលែកបទពិសោធន៍នៃវិស័យការងារនិងបណ្ដុះបណ្ដាវិជ្ជាជីវៈដើម្បីឲ្យបានយល់ដឹងអំពីវិស័យនេះ ដោយមានកម្មវិធីអាទិភាពចំនួន5ដែលកំពុងអនុវត្តរួមមានការលើកកម្ពស់លក្ខខណ្ឌការងារនិងភាពសុខដុមរមនាក្នុងទំនាក់ទំនងវិជ្ជាជីវៈការធ្វើទំនើបកម្មប្រព័ន្ធអប់រំបណ្ដុះបណ្ដាបច្ចេកទេសនិងវិជ្ជាជីវៈការរក្សានិងបង្កើនមុខរបរនិងការងារនៅក្នុងនិងក្រៅប្រទេសការអភិវឌ្ឍរបបសន្តិសុខសង្គមនិងការពង្រឹងសេវាគាំទ្រទូទៅដែលបានចូលរួមចំណែកធ្វើឲ្យសេដ្ឋកិច្ចសង្គមកម្ពុជាមានការរីកចម្រើនដោះស្រាយបញ្ហាការងារកម្មករនិយ
Campuchia. Đồng năng ai cổng ní sách chạy lý phí ả hà rô bà có lục bốt sụp hẹ. Bạn ơi đừng thá, cảm vị thị ả hà rô bà có cọng chùm núi rồi bỏ rõ thạp bị bà bà rô tê nô vết xe lắng. Tạm rồi dựa cổ xuống cả bà rô tê nâng phân địch chạm rồi bỏ rô tê nô vết xe lắng. Xâm rạp cả áp hị vọt, thôn thiên mà nụ nâng chô ruông chùm náy. Khănông cả chùm rối nâng áp hị vọt xung cung sẽ tất cách bà cọp đòi chê rập hiếp nâng khănông bà rô tê công phung áp hị vọt. Đồng bây chô ruông chùm náy cắt bần thoi phiếp kray cỡ nâng thua ai bị phục lô cảm vị thi ả hà rô bà có ní có chô rùm chùm náy phùng rích nâng phùng rừng tùm nẹ tùm đông mất tập hiệp rô viên bà tế Campuchia nâng bà tế Nô-vê xe lông tạm ra dạ ca rin sốt bì khní nâng ca chai đông lấy chùm nẹ đấng nâng vào bà thoát tờ vinh tùm một. Đâm nàng cớm nì giật đục ní bà nơi đăng thá. Bân tốt bì miên ca thom thoi nà ca rì rì đà nây chùm ngự vì rù COVID-19. Rì rô thạp hị bà trên đồng nào tập bằng tòa ca sạc xa thân nạp bà rè nhà bạc chuẩn của bố rè dạ bế mùi chân nắm, nơi đàm chân nắm bì bòm là phải bấy đòi phát đọt lơ chùm niếng à tiếp hiếp, chùm nôn bằng bồn rút rùm miến. À chi vừa cam bà gọp đòi chê được hiếp vì chi vẹ cả đạn nấy. Vì chia xác cả sẽ cắm, cô nội dụng bài xa thị rà nạ tùm nón on rạ chết so có phiếp xa thị rà nạ, sạc xa chấp bắp cực rong sập nắng nâng bằng riêng phía xa ăn lề. ហូតឆាប់ឆាប់នេះមកផ្ទះស្អាតជាប់បឹងនិងមានសួនច្បារធំទូលាយមាននៅបូរីមង្គលភ្នំពេញគម្រោងឧឈានមង្គល